މީ ކޮންކަމެއް؟ މީ ޝާހީ ގަނޑުވަރެއް. ތިޔަ ބޭފުޅުން މި ގަނޑުވަރުގަ އުޅުއްވަމުން ގެންދަވާފައިވަނީ ކުރީ ޢަޒީޒުގެ ހައިސިއްޔަތު ޝާހީ އިޒްނަފުޅާ ލައިގެން. އޭނާ އަވަހާރަވުމުން މިހާރު އަޅުގަނޑުމެންނަށް އާ ޢަޒީޒު އަމުރު ކުރައްވާފައިވަނީ މި ގަނޑުވަރު ވަގުތުން ހުސްކުރުމަށް، އަދި މިތަނުން އެއްވެސް އެއްޗެއް ނުނެރުމަށް. މާތް ސާހިބާ، މި ހުންނެވީ ޔޫސުފު ޞިއްދީޤު. މި ފެންނަނީ ކޮން އެއްޗެއް؟ މި ފެންނަނީ ބޮޑާކަމެއް ނެތް މަލާއިކަތެއް. ނުހަނު ރީތި މަލާއިކަތެއް. އޭނާ ޖަލުން ނުކުމެ ފެންވެރުން ނޫން އިތުރު ކަމެއް ނުކުރޭ. އަދި މަސާއިބް އޭނާއަށް ފޮނުއްވެވި ހެދުން ނޫން އެއްޗެއް ނުލާ. އަހަރެންގެ ހުވަފެނާމެދު ކަލެއަށް ފެންނަނީ ކޮން އެއްޗެއް؟ ޔޫސުފްގެފާނު ވިދާޅުވި، އޭ ރަސްގެފާނު، އަޅުގަނޑަށް ފެންނަނީ ކާތަކެތި ރައްކާކުރައްވަން، މި ރަނގަޅު އަހަރުތަކުގަ ވަރަށް ބޮޑަށް ދަނޑުވެރިކަން ކުރައްވަން. އަދި ގުދަންތަކާ ކޮށާރުތައް ހައްދަވާ. ގޮދަނާ ހިމަގުދަން އޭގެ ކުރާގަނޑުގަ ބަހައްޓަވާ ރައްކާކުރެއްވުމަށް. އަދި މީސްތަކުންނަށް އަމުރުކުރައްވައިގެން، އެމީހުންގެ ކާތަކެތީގެ ފަސްބައިކުޅަ އެއްބައި މަނިކުފާނުގެ ވެރިންނާ ޙަވާލުކޮށް ރައްކާ ކުރެއްވުމަށް. ހަނަފަސް ތަދުމަޑު ދުވަސްވަރު އައުމުން އެމީހުން މަނިކުފާނުގެ އަރިހަށް އަންނާނެ. އެހިނދު އެމީހުންނަށް ބޭނުންވާވަރަށް ތަކެތި ދޫކޮށްދެއްވާނެ. މިހާ ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަން ހިންގުމަށް އަދި އޭގެ ފަހުން އެތަކެތި ރައްކާކޮށް ބެލެހެއްޓުން، އެއަށްފަހު މީސްތަކުންނަށް އިންސާފުވެރިކަމާއެކު ބަހަން ހަވާލުކުރާނީ ކާކާތަ؟ ޔޫސުފް ނިކަން މަޝްވަރާ ދީބަލަ. ކަލެއަކީ އަމާންކަން ލިބިފައިވާ އިސް މީހެއް. ވިދާޅުވި، އޭ ރަސްގެފާނު، މަނިކުފާނުގެ ކަންތައްތައް މާތް ﷲ ރަނގަޅު ކުރައްވާށި. މަނިކުފާނު މިއަދު ތިމަންކަލޭފާނު ޖަލުން ނެރުއްވާ އިސް މީހެއްކަމުގަ ހައްދަވައިފި. އެކަމަކު ތިމަންކަލޭފާނު މަނިކުފާނުގެ ނިޢުމަތުގަ އަރާމު ޙާޞިލު ކުރައްވާކަށް އެދިވަޑައެއް ނުގަންނަވަ. މަނިކުފާނަށް ފެނިވަޑައިގެން ހުވަފެންފުޅާމެދު ކަންބޮޑުވެ ވަޑައިގަންނަވާ ކަންތައް ތިމަންކަލޭފާނަށް ކުރެއްވޭނެ ކަމަށް ހީފުޅު ވަޑައިގަންނަވާނަމަ، ބިމުގެ ޚަޒާނާތަކުގެ ވެރިޔަކަށް ތިމަންކަލޭފާނު އިސްކުރައްވާ. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނީ ކަންތައްތައް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ ރައްކާތެރިކަމާއެކު ބަލަހައްޓަވާނެ ބޭކަލަކީ. ސާހިބާ، ޔޫސުފްގެ ސިއްކަ ޖަހާފައިވާ ފަތެއް ހިފައިގެން ބަޔަކު ސާހިބާގެ އަރިހަށް އަތުވެއްޖެ. އެއްޗެއް ނުބުނެ އެމީހުން ވައްދާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތާއީދާއެކު މިޞްރުގަ ޢަރްޝުގަ އިންނެވި ރަސްގެފާނަށް ވެދުން ދަންނަވަން. ކަލޭމެން ސަޖިދަ ނުކުރަނީ ކީއްވެތަ؟ އަޅުގަނޑުމެންނަކީ ޔޫސުފްގެފާނުގެ މިއްލަތެއް. ތަބާވަނީ އިސްލާމް ދީނަށް، ސަޖިދަ ކުރަނީ ﷲ އަށް. އެކަލާނގެއާ އެއްވެސް އެއްޗެއް ބައިވެރިއެއް ނުކުރަން. އަމާންކަމާއެކު އަހަރެންގެ ކައިރިއަށް އައުމަށް ޔޫސުފް ކަލޭމެންނަށް މިފަތް ނުދިން ނަމަ ކަލޭމެންނާ މެދު އަހަރެން ކަންތައް ކުރާނީ މުޅިން އެހެން ގޮތަކަށް. ތިޔަ އަނިޔާވެރިކަމުން ސަލާމަތްވީތީ ﷲ އަށް ޙަމްދު ކުރަން. އެކަލާނގެ ރަސްގެފާނުގެ ދީލަތިކަމާ ކޯފާމަޑުކަން ދެއްވި. އީދުން އަންނަ މީހުން މީގެ ކުރިން އަހަރެންގެ މި ދަރުބާރުގެއަކަށް ނުވައްދަން. ކާހިނުންގެ ގޮތުގަ އުޅުނީ ކިހިނެއްތަ؟ ޔޫސުފަށް ތަބާވުމަކީ އާމޫންގެ ކާހިނުންނަށް ޚިޔާނާތްތެރިވުމެއް ނޫންތަ؟ މާތް ﷲ އަށް އީމާންނުވާ މީހުންގެ މިއްލަތް އަޅުގަނޑުމެން ދޫކޮށްލައިފީމު. އަޅުގަނޑުމެން ކިޔަމަންކަން އަދާކުރާނީ ހަމައެކަނި ﷲ އަށް. ކަލޭމެން ޔޫސުފް ގާތަށް ދިޔައީ ކިހިނެއްތަ؟ އޭނަ އެނގުނީ ކޮންތާކުންތަ؟ އަޅުގަނޑުމެންނަށް އެކަލޭފާނު އެނގުނީ މަނިކުފާނުގެ ޖަލުން. މަނިކުފާނުގެ އަސީރު މިނިވަން ކުރުވުމަށްޓަކާ އަޅުގަނޑުމެން ދޫކޮށްލެވި ދުވަހު ޔޫސުފްގެފާނު ރަނގަޅަށް ދަސްވި. މަނިކުފާނަށް އޭނާގެ މަގާމު އެނގިވަޑައިގެން ޖަލުން ނެރުއްވާ ބިމުގެ ޚަޒާނާ ދެއްވީމު. އަދި ވެރިކަން ދެއްވީމު. އަދި ޢަޒީޒެއް ކަމުގައި ލެއްވީމު. އޭނާގެ ފަތް ބުނާ ގޮތުގަ ކަލޭމެން އޭނާއަށް ކަމެއް ހުށަހަޅައިގެން އިޖާބައެއް ނުދިން. މާތް ރަސްގެފާނު، އަޅުގަނޑުމެން އެދެނީ މިސުރުގެ ސަޢީދުގެ ޚަޒާނާގެ ވެރިކަން ޤަބޫލު ކުރެއްވުން. އަދި މަނިކުފާނުގެ ރަށުގަ ކަންތައް ކުރެއްވިހެން ކަންތައް ކުރެއްވުމަށް. އެހިނދު ވިދާޅުވި، ތިމަން ކަލޭގެފާނަކީ ރަސްގެފާނުގެ ޚިދުމަތުގަ ހުންނެވި ބޭކަލެއް. ﷲގެ ނަބިއްޔާ ޔޫސުފް އެއީ ހަމަކަށަވަރުން އިޙްސާންތެރި ބޭކަލެއް. އޭ މީސްތަކުންނޭ! ފާގަތިކަމުގެ ދުވަސްވަރު ﷲ ދެނެގަނޭ. އޭރުން ދަތިކަމުގެ ވަގުތުގަ ކަލޭމެންނަށް ރަޙްމަތް ލައްވާނެ. އޭ މީސްތަކުންނޭ! ފާގަތިކަމުގެ ދުވަސްވަރު ﷲ ދެނެގަނޭ. އޭރުން ދަތިކަމުގެ ވަގުތުގަ ކަލޭމެންނަށް ރަޙްމަތް ލައްވާނެ. ސާހިބާ، ޝާހީ ގާޑިޔާކޮޅު އަޅުގަނޑުމެން ކުރިމައްޗަށް ނުކުމެއްޖެ. ޔޫސުފް އަޅުގަނޑުމެންނާ ވަރަށް ކައިރިވެއްޖެ. އޭނައަށް ދަންނަވަބަލަ. ރަސްކަލުން އަޅުން ކަމުގަ އަދި އަޅުން ރަސްކަލުން ކަމުގަ ލައްވަވާ، ރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަކަމަށް. އެ ހިނދު ޔޫސުފްގެފާނު ގާޑިޔާކޮޅު ހުއްޓަވާލައްވާ ވިދާޅުވި، މިއީ ކޮންކަމެއް؟ ކަލޭތަ ހަޅޭއްލެވީ؟ ނޫން، އަހަރެން ހަޅޭއްލެވި މީހަކީ. ޢަޒީޒުގެ އަރިހަށް ހިނގާ. ޔޫސުފްގެފާނު ސުވާލު ކުރެއްވި، ކަލޭ ބުނީ ކީކޭ؟ އަޅުގަނޑު ބުނީ، ރަސްރަސްކަލުންގެ އުރެދުންތަކުގެ ސަބަބުން އަޅުންނަށް އެމީހުންގެ ކިޔަމަންތެރިކަމުގެ ސަބަބުން ރަސްރަސްކަލުންނަށް ހައްދަވާ ކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއި. ޔޫސުފްގެފާނު ވިދާޅުވި، ކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވާ ﷲގެ ހުސް ޠާހިރުވަންތަކަމާ. ތީ ކާކުތަ؟ އަޅުގަނޑަކީ މަނިކުފާނު ބަލާ ބޮޑުކުރި މީހާ. މަނިކުފާނަށް ކަމޭ ހިތި މީހާ. މަނިކުފާނުގެ އިސްތަށިފުޅުގަ ފުނާއަޅާ ދިން މީހާ. އެކަމަކު އަޅުގަނޑުގެ ޖާހިލުކަމުން ހައްދު ފަހަނައަޅާ ދިޔައީ. އޭގެ ނުބައި ރަހަ މިހާރު ވަނީ ލާފަ. ވިދާޅުވި، ތިމަން ކަލޭގެފާނަށް މި އިވިވަޑައިގަންނަވަނީ ކޮން ވާހަކައެއް؟ ކަމަނާ، ކަމަނާ ތިޔަ އިންނެވީ ކިހިނެއް ވެފާތޯ؟ އަޅުގަނޑު ގަނޑުވަރުން ބޭރަށް ލެވުނީ. ފައިސާ ހުސްވި. ބާރުވެސް ނެތުނީ. ނިކަމެތިކަން އިތުރުވި. ލޯ އަނދިރިވި. މިސްރުގެ މީހުން އަޅުގަނޑުގެ މަގާމަށް އެދި އެދި އިން މީހާ މިވަނީ މިސްރު މީހުންގެ ރަޙްމަތަށް އެދި އެދި. އެއީ މިކަހަލަ ފާސިދުންގެ ޖަޒާ. ޔޫސުފްގެފާނަށް އެކަލޭގެފާނުގެ ނަފްސުފުޅުގެ މައްޗަށް ބާރެއް ނުހިންގެވުނު. ވަރަށް ބޮޑަށް ކީރިތިފުޅު ކުރެއްވުނު. އަދި އޭނާ ވިދާޅުވި، ކަމަނާ ތިޔަ އިންނެވީ ފިރިކަލަކު ނެތް ހާލުކޮޅުގާނަމަ، ކަމަނާ ކައިވެނި ބައްލަވައިގެންފާނަން. އަހަރެންގެ ޒުވާންކަމާ، މުއްސަނދިކަމާ މަގާމުގެ ދުވަސްވަރު ބޭނުން ނުކުރި މީހަކު، މުސްކުޅިވެ ފަގީރުވެ، ލޯ އަނދިރިފަ އިން ދުވަހު ބޭނުން ކުރާނެތަ؟ ރަސްގެފާނު އަޅުގަނޑަށް މަލާމަތް ކުރައްވަނީތޯ؟ ވިދާޅުވި، ޖާހިލަކު ކަމުގަ މާތް ﷲ ތިމަންކަލޭގެފާނު ނުލައްވަވާށި. ތިމަންކަލޭގެފާނު ކައިވެނިފުޅު ބައްލަވައިގަންނަވަން މި ހުށަހަޅުއްވަނީ، ކަމަނާގެ ހިތްޕުޅުގަ ތިމަންކަލޭގެފާނަށް އަދިވެސް ލޯބީގެ މިންވަރު އޮތްކަމުގަ ވާނަމަ. ﷲ ގަންދީ ބުނަން، ގަންދީ ބުނަން ކަލޭފާނު މޫނު ދެކިލުން. ދުނިޔޭގައިވާ ހުރިހާ އެއްޗަކަށްވުރެ ބޮޑަށް އަޅުގަނޑު ލޯބިކުރަން. ސާހިބާ. ޔޫސުފްގެފާނު އެކަމަނާގެ ބާނދީއަށް ބައްލަވާލައްވާ ވިދާޅުވި، ތިމަންކަލޭގެފާނު ފާރަވެރިންނަށް މި އަމުރު ކުރައްވަނީ ކަލޭގެ ސާހިބާ ކަމަނާ އެކަމަނާ ގަނޑުވަރަށް ގެންދިއުމަށް. އަދި އެކަމަނާ މުދާތައް އެކަމަނާ އަނބުރާ އަރުވަން. ކަލޭ އެކަމަނާއަށް ދޭ. އެކަމަނާ ޚިދުމަތް ކުރޭ. ތިމަންކަލޭގެފާނު މިރޭ ކަލޭމެންގެ ގެއަށް ވަޑައިގަންނަވާނަން. ހަތްހޫ، މި ފެންނަނީ ކޮން ކަމެއް؟ އެއީ ޔޫސުފްގެފާނަށް މާތް ﷲ ދެއްވި ކަރާމާތެއް. އަހަންނަކަށް ގަބޫލެއް ނުކުރެވޭ. ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ﷲއަށް އީމާންވަން. އެކަމަނާ އެ ވަޑައިގަންނަވަނީ ތަނެއްގަ އަތްޕުޅުވެސް ނުލައްވާ. ކިހިނެއްތަ ވީ؟ މާތް ﷲ އެކަމަނާގެ ފެނުން އަނބުރާ ދެއްވި. އޭނާގެ ލޯފުޅަށް ވަނީ އަނދިރިވެފަ، އަނދިރިވެފަ. މިހާރު 2 އަހަރު ވެއްޖެ. ޚުދު އަހަރެން އެކަމަނާގެ އަތްޕުޅުގަ ހިފައިގެން ގެންދިޔައިން. އެކަމަނާ ފަރިއްކުޅުމަށްޓަކާ އަތްޕުޅަށް ކާތަކެތި އެރުވި. މިހާރު ކަލެއަށް ވެސް މުޢުޖިޒާތް ފެނިއްޖެއެއްނު. ﷲ ކުޅަދުންވަންތަކަން އެނގިއްޖެއެއްނު. ކަލޭގެ މައްޗަށް އައުލާވެގެން ވަނީ ﷲ އަށް ސަޖިދަ ޖެހުން. އަހަރެން އެކަންތައް ފެނި ކަންތައް ކުރި ގޮތަށް. މާތް ރަސްކަލާކޮ، ޔޫސުފްގެފާނުގެ ވެރި ރަސްކަލާކޮ، ފެހިކަމާ ހަނަފަސްކަމުގެ އިލާހު ފިޔަވާ އިލާހެއް ކޮބާ؟ އުޑުތަކާ ބިންތަކުގެ އިލާހު ފިޔަވާ އެހެން އިލާހެއް ނެތް. އެކަމަކު މިވީ ކިހިނެއް؟ އެކަމާ ސުވާލެއް ނުކުރަންތަ؟ ޔޫސުފްގެފާނު ނަމާދު ކުރައްވާ މާތް ﷲ އަށް ދުޢާ ކުރެއްވެވި. އެކަމަނާވެސް އަރިހުގަ ނަމާދު ކުރެއްވެވި. އެކަލޭގެފާނު މާތް ﷲ އަށް ދެންނެވި. އެކަމަނާއަށް އެކަމަނާގެ ޒުވާންކަމާ، ރީތިކަމާ، ލޮލުގެ ފެނުން އަނބުރާ ދެއްވުމަށް. އެހިނދު މާތް ﷲ ހުރިހާ އެއްޗެއް އަނބުރާ އެކަމަނާއަށް ދެއްވި. އެކަލޭގެފާނަށް އެކަމަނާ ފުރަތަމަ އެދިވަޑައިގަތް ދުވަހަށްވުރެ މިއަދު މާ ރީތި. މާތް ﷲ ގެ ނަބިއްޔާ ދެއްވި މާތްކަމެއް އެއީ. އެހެނީ އެކަލޭގެފާނުގެ އެންމެ ޒުވާން ޅަފަތުގަ ﷲ ދެކެ ބިރުފުޅުގެން ވަޑައިގެން، ޙަރާމް ކަންތައްތަކާ ދުރުހެލިވަޑައިގެންނެވި. ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ކިބައިން އީމާން ވެއްޖެ. ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ކިބައިން އީމާން ވެއްޖެ. ދުނިޔޭގެ ނިޢުމަތްތައް ޔޫސުފްގެފާނަށް ދުވަހެއް ދުވަހަކަށް ދަނީ އިތުރުވަމުން. އެކަމަކު އެކަލޭގެފާނުގެ ޚުލްޤުފުޅަށް ދުނިޔެވީ އެއްވެސް ކަމެއްގެ އަސަރެއް ނުފޯރާ. އަދި ކީއްތަ އެކަލޭގެފާނުގެ ތަވާޟުޢުވެރިކަން ދިޔައީ އިތުރުވަމުން. އެއްދުވަހު ރޯދަ ހިއްޕަވާ، އަނެއްދުވަހު ރޯދަފުޅެއް ނުހިއްޕަވާ. އެކަލޭގެފާނަށް ދެންނެވުނު، ކަލޭގެފާނަށް ދުނިޔޭގެ ޚަޒާނާތައް ލިބިވަޑައިގަންނަވާއިރު ހައިހޫނުފުޅު ކަމުގަ ހުންނަވަނީ ކީއްވެތޯ؟ އެހިނދު ވިދާޅުވި، އެއީ ހައިހޫނުކަންމަތީ ހުންނަ މީހާގެ މަތިން ހަނދުމަފުޅު ނެތިވަޑައި ނުގަންނަވުމަށްޓަކާ. ތަނަވަސް ތިޔާގަ 7 އަހަރު ފާއިތުވެގެން ހިނގައްޖެ. އަދި ތަދު ހަނަފަސް 7 އަހަރު އަތުވެއްޖެ. މިސްރާ މިސްރުގެ ވަށައިގެންވާ ރަށްތައް ހަނަފަސް ވެއްޖެ. ﷲ ގެ ނަބިއްޔާ ޔަޢުޤޫބުގެފާނު ހުންނެވި ޙަބްރޫނަށްވެސް ތަދު އަތުވެއްޖެ. ބައްޕާފުޅާ، ހުރިހާ ބިންތައް ބަނޑަށް ޖެހިއްޖެ. ދެކަމެއް އެއްވެއްޖެނަމަ، އެތަނަކަށް މުޅިންހެން ހައިހޫނުކަން އާއްމުވެދާނެ. ފުރަތަމަ ކަމަކީ، ކާބޯތަކެތިން ބަރަކާތް ނިގުޅިގެންވުން. އެހިނދު ކާއެއްޗަކުން ފުދުންތެރިކަމެއް ހައިހޫނުކަމެއް ނުފިލާނެ. މީހުން ކިތަންމެ ވަރަށް އެއިން ކައިއުޅުނަސް ބަނޑުބޮޑެއް ނުވާނެ. ދެވަނަ ކަމަކަށް، ބިން ހަނަފަސްވުން، މޭވާ ނޭޅުން، މިނި ޖަނަވާރުތަކުން ކިރު ހިނދުން، އެތަކެތި ހިކި އަނަރޫފަވުން ހިމެނޭ. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، މީސްތަކުންނަށް އެފަދަ މުޞީބާތްތައް ޖެހެނީ އެމީހުންގެ އަމިއްލަ އަތްތަކުން ކުރާ ޢަމަލުތަކެއްގެ ސަބަބުން. ބައްޕާފުޅާ، އަޅުގަނޑުމެންނަށް އެނގިފައިވާ ގޮތުގަ ޙަބްރޫންގެ ވަށައިގެންވާ ރަށްތަކުގެ މީހުން ޤާފިލާއެއް ތައްޔާރުކޮށް، އެމީހުންގެ މުދާތައް އަރުވައިގެން މިސްރަށް ހިނގައްޖެ. އެތާނގެ ރަސްގެފާނަށް އެމީހުންގެ މުދާތައް އެރުވީ، އެ ރަސްގެފާނު އެ ޤާފިލާގެ ކޮންމެ މީހަކަށް ޖަމަލެއްގެ ބަރަށް ގޮދަން ކިރުއްވާފައި ދެއްވެވި. ވިދާޅުވި، އެހެންވީމާ ކަލޭމެން ތިޔަ މަޑުކުރަނީ ކޮންކަމަކަށްތަ؟ ކަލޭމެން މިސްރަށް ގޮސް ތިމަންކަލޭގެފާނަށް ގޮދަން ގަނެދީ. އަހަރުމެން އެންމެން ދާނެ. އޭރުން އަހަރުމެން ކޮންމެ މީހަކަށް ވެސް ޖަމަލެއްގެ ގޮދަން ލިބޭނެ. ވިދާޅުވި، ބުންޔާމީން ފިޔަވާ، އޭނާ ތިމަންކަލޭގެފާނާއެކު ބަހައްޓަން. ތިމަންކަލޭގެފާނު އަރިހުގަ ހުރުމުން އޭނާގެ ބޭބެގެ މަތިން އާވާ ހަނދުމަފުޅަށް ލުޔެއް ލިބިވަޑައިގަންނަވާ. ޔޫސުފް ޢަލައިހިއްސަލާމް މިޞްރަށް އަންނަ މީހުންނަށް އެއްޗިހި ވިއްކޭއިރު އެކަން ހިނގަމުންދާ ގޮތް ބައްލަވަން އިންނަވާ. ޔޫސުފްގެފާނުގެ ބޭބެން އެކަލޭގެފާނުގެ އަރިހަށް ވަޑާގަތުމުން އެކަލޭގެފާނަށް އެބޭފުޅުން އެނގިވަޑާގެންފި. އެކަމަކު އެބޭފުޅުންނަށް އެކަލޭގެފާނު އެނގިވަޑައެއް ނުގެންނެވި. އެބޭފުޅުންނަށް ޙަޤީޤަތް ހާމަކުރައްވާ، ބައްޕާފުޅުގެ އަރިހަށް ބައްޕާފުޅު ގެންނެވުމަށްޓަކާ މީހަކު ފޮނުއްވުން ރަނގަޅުވާނެބާ؟ ނޫން. އެބޭފުޅުންނަށް މިވަގުތު އެކަލޭގެފާނަށް އެނގިވަޑާގެންފިނަމަ، އެކަލޭގެފާނުގެ މަޤާމުގެ ސަބަބުން ބިރުފުޅު ގެންވަޑާގެންފާނެ. އެބޭފުޅުންނަށް އަދަބެއް ދެވިފާނެ ކަމަށް ހީފުޅު ކުރައްވާ ފިއްލެވުމަކީ އެކަށީގެންވާ ކަމެއް. މާތް ޢަޒީޒް، މިއޮތީ ސިއްކަ ޖަހާފައިވާ ކާޑެއް. އޭގަ އަޅުގަނޑުމެންގެ ނަންތަކާ ގައުމާ ކުރާ މަސައްކަތް ވާނެ. މި ކާޑު ތައްޔާރު ކުރީ މިޞްރުގެ ދޮރާށިތަކުގަ ތިބި މަނިކުފާނުގެ މުވައްޒަފުން. ގުދަން ގަތުމަށްޓަކާ އަޅުގަނޑުމެން ގެނާ ރިހި ފައިސާ މިހިރީ. އަގު ފުރިހަމަ ކުރުމަށްޓަކާ އެހެރީ އަޅުގަނޑުމެން ގެނާ މުދާތައް. ޔޫސުފްގެފާނު ވިދާޅުވި، މިޞްރުގެ ސަރަޙައްދުގަ އުޅޭ ތިޔަ ބަދަވީން އަދަދު ކިހާވަރެއްތަ؟ މުޅިއެކު 11 ފިރިހެނުން. ވިދާޅުވި، އެކެއްގެ ދަރިންތަ؟ އެކަމަކު ކަލޭމެން ފަދަ މީހުންގެ ތެރޭގަ ޚާއިނުންނާ ޖާސޫސުން ވަރަށް ގިނަވާނެ. އަޅުގަނޑުމެންނަކީ ﷲ ދެކެ ބިރުފުޅުގަންނަ ނަބިއްޔެއްގެ ދަރިން. އަޅުގަނޑުމެންގެ ބައްޕާފުޅަކީ ވަޙީ ބާވާލެއްވި ތެދުވެރިއެއް. ޔޫސުފްގެފާނު މިނެކިރަން ތިބި އެކަލޭގެފާނުގެ ކުދިންނަށް ވިދާޅުވި، އެމީހުންނަށް އެމީހުން އެދޭ ގޮތަކަށް ދަތުރު ތައްޔާރުކޮށްދީ. މާތް ޢަޒީޒް، މަނިކުފާނު ފަދަ ފުރިހަމަ މުރޫއަތްތެރި ބޭކަލަކު އަޅުގަނޑުމެން ނުދެކެމު. މަނިކުފާނުގެ އަރިހަށް އަންނަ މީހުންނަށް އެހީވެވަޑައިގަތުމުގަ އަވަސްވެވަޑައިގަންނަވާތީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ބައްޕާފުޅުގެ ދުޢާއިން މަނިކުފާނަށް ފައިދާ ލައްވާށި. އެކަލޭފާނު އަރިހަށް ގޮސް ދުޢާކޮށްދެއްވުމަށް ދަންނަވާނަން. ޔޫސުފްގެފާނު ވިދާޅުވި، ކަލޭމެން ބުނި ގޮތުގަ ކަލޭމެންގެ އަދަދު 11. އެކަމަކު ތިމަންކަލޭގެފާނަށް ފެންނަނީ 10. މާތް ޢަޒީޒް، ކަލޭފާނުގެ ލޯފުޅު ތެދުވެރި. އަޅުގަނޑުމެންގެ ކޮއްކެއް ހުރޭ، އޭނާ މި ދަތުރަކު ނާދޭ. އެކަމަކު އޭނާ ޖަމަލު އަޅުގަނޑުމެންނާ އެކުގައި އެބައޮތް. އޭނާ ވެސް މެން ހޯދަންވެގެން ގެނައީ. ވިދާޅުވި، ކަލޭމެންގެ ތިޔަ ޖަމާޢަތުގެ އަދަދު 10އަކަށް ވާއިރު، ކަލޭމެންގެ ކާޑުގަ 11 ޖެއްސީ ކިހިނެއް؟ ނުޙައްޤުން އޮޅުވާލައިގެން އެއްޗެއް ހޯދަން ވެގެން ކަލޭމެން ދޮގު ހަދަނީ. މާތް ﷲ ހުސްނުވެވޮޑިގެންވޭ. ބައްޕާފުޅު ނަބިއްޔަކަށްވީއިރު އަޅުގަނޑުމެން ދޮގު ދަންނަވާނެތަ؟ ވިދާޅުވި، ކޮންމެ މީހަކަށްވެސް އެމީހަކު ކުޅަ ކަމެއްގެ ޖަޒާ ހުށި. މާތް ﷲ ހުސްދުރުވެވޮޑިގެންވޭ، އަޅުގަނޑުމެން އެފަދަ ބަޔަކަށްވުމަށް. މަނިކުފާނުގެ ކުދިން ދަތުރު ތައްޔާރުކޮށްލަދިންލެއް އަވަސްކަމުން ﷲ އަށް ޙަމްދު ކުރަން މާތް ޢަޒީޒް. މަނިކުފާނާ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ތިބީމު. މަނިކުފާނު ތިޔަ ދެއްވި ގޮދަނުން އެއް އަހަރަށް އަޅުގަނޑުމެންނަށް ފުދޭނެ. ޔޫސުފްގެފާނު އެބޭފުޅުންނަށް ހެޔޮކޮށްދެއްވި. އަދި މިނެދެއްވުމުގަ އެއްވެސް އުނިކަމެއް ނުދައްކަވާ. އެމީހުންގެ ދަތުރު ތައްޔާރުވުމުން ވިދާޅުވި، ކަލޭމެން އެއްބަފާ ކޮއްކޮ ގޮވައިގެން ދެން ފަހަރަކުން އާދޭ. ތިމަންކަލޭފާނު މިނެކިރާ ދެއްވުމުގަ ރަނގަޅަށް ކަންތައް ކޮށްދެއްވާކަން ކަލޭމެންނަށް ފަހެ ނުފެނޭ. އަދި ތިމަންކަލޭފާނު އެންމެ ރަނގަޅު ގޮތުގަ އިންޒާރު ކުރައްވާތަން ކަލޭމެންނަކަށް ނުފެނޭ. އަޅުގަނޑުމެންގެ ކޮއްކޮ މިދަތުރު ނައީ އޭނާ އޭނާގެ ބައްޕާފުޅު ދެކެވާ ލޯތްބެއްގެ ސަބަބުން. އޭނާޔަށް ބޭބެއެއް ވެސް ލިބިފައިވާކަން އެނގޭ. އޭނާ ސަހަރާތެރެއަށް ނުކުމެ އުޅެނިކޮށް ވަނީ މަރުވެފަ. ވިދާޅުވި، ކަލޭމެންގެ ބަހުގެ ތެދުކަން ދަންނަނީ ކާކު؟ އަޅުގަނޑުމެންގެ ނަސަބު ދަންނަވައިފީމު. ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވަނީ ކޮން ކަމަކާތޯ؟ އަޅުގަނޑުމެން ދެކެ ކޯފާވާނަމަ، މަނިކުފާނު ދެއްވި އެއްޗެއް ހިފައިގެން ގޮސް، އެ ހުސްވީމަ އަންނަން ކެރޭނެތޯ؟ ތަދުމަޑުކަން ފިލާ ނުދިޔަސް އެއްޗެއް ގަންނަ އަންނަން ކެރޭނެތޯ؟ ވިދާޅުވި ކަލޭމެން ބުނާ އެއްޗެއްގެ ތެދު އެނގިވަޑައިގަތުމަށްޓަކާ ކަލޭމެންގެ ކޮއްކޮ ގޮވައިގެން އާދޭ. އޭނާ ގޮވައިގެން ނައިސްފިނަމަ، ކަލޭމެންނަށް ދެން މިނެއް ނުދެއްވާނަން. އަދި ކަލޭމެން އަރިހެއްވެސް ނުކުރައްވާނަން. ބައްޕާފުޅު ތިޔަކަމަށް އެއްބަސްވޭތޯ ބަލާނަން. އާ، އަހަރުމެންނާ އެކީގަ ފޮނުއްވާތޯ ކޮންމެވެސް ވާހަކައެއް ދައްކާ ހަމަޖައްސާނަން. އަހަރެމެން ހަދާނީ އެހެން. އަހަންނަށް އެބަ ފެނޭ އަޒީޒު ކަލެއަށް ގޮވާލައްވާ އިޝާރާތް ކުރައްވާތަން. ސާހިބާ. ޔޫސުފްގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅާ ބޭބޭފުޅުމެން އަތްޕުޅު މި ދަތި ދުވަސްވަރުގަ ގޮދަނުގެ އަގު ހިއްޕެވުން ރަނގަޅު ކަމެއް ނޫން. އެކަލޭގެފާނު އެކަލޭގެފާނުގެ މީހުންނަށް ވިދާޅުވި، އެމީހުންގެ މުދާތައް އެމީހުންގެ ސަވާރީތައް މައްޗަށް އަރުވާ. އެމީހުން އެނބުރި ރަށަށް ގޮސް އެކަން ދެނެގަތުމަށްޓަކާ، އަދި އެމީހުން އެމީހުންގެ ނުބައިކަމާ ދުރުހެލިވެ އިޞްލާޙު ވޭތޯ. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، އެއް އަހަރު ވުމުން އެ ޞާލިޙު ރަސްގެފާނު އަރިހަށް ދޭ. އަދި އޭނާގެ އަތްޕުޅުން ތަކެތި ގަނޭ. ބައްޕާފުޅާ، އަޅުގަނޑުމެންނަށް ވިއްކުން ވަނީ މަނާ ކުރެވިފަ. ބައްޕާފުޅާ، އަޒީޒް ވަނީ މިހެން ވިދާޅުވެފަ. ވިދާޅުވި، ކަލޭމެންގެ އެއްބަފާ ކޮއްކޮ ގޮވައިގެން ނައިނަމަ، ކަލޭމެންނަށް އެއްޗެއް ނުވިއްކާނަން. އަދި އަހަރެން ކައިރިއަށް ނާދޭ. ކޮއްކޮ އަޅުގަނޑުމެންނާއެކު ފޮނުއްވާ. އޭނާ ރަނގަޅަށް ބަލަހައްޓާނަން. ވިދާޅުވި، ކަލޭމެން އޭނާ ރައްކާތެރި ވާނެތަ؟ އޭނާގެ ބޭބެ ރައްކާތެރިވެ އަމާނާތްތެރިވުމަށް ތިމަންކަލޭފާނު މީގެ ކުރިން ވަނީ ވިދާޅުވެފަ. ކަލޭމެން ވަނީ ޔޫސުފްގެފާނާ މެދު ފަރުވާކުޑަކޮށް އިހުމާލުކޮށްފަ، ބުންޔާމީނަށް ރައްކާތެރިވާނެ ކަމަށް ބައްލަވާނީ ކިހިނެއް؟ ރަނގަޅަށް ބަލަހައްޓާނަން. ވިދާޅުވި، މާތް ﷲ އީ އެންމެ ރަނގަޅަށް ބަލަހައްޓަވާ އެންމެ އޯގާތެރި ރަސްކަލާނގެ. ބައްލަވާ ބައްޕާފުޅާ، އަޅުގަނޑުމެން އެއްޗެއްތައް ކެނޑިއިރު، ގޮދަންތަކުގެ ތެރެއިން ފެނުނު އެއްޗެއް މިއޮތީ. ކޮން އެއްޗެއްތަ؟ އަހަރެމެން ދަމުން އޭނާގެ އަތަށް ވިއްކަން ގެންދިޔަ ހުރިހާ މުދަލެއް. މިއޮތީ އަނބުރާ އަހަރުމެންނަށް ދެއްވާފަ. ބައްޕާފުޅާ، އެހެންވީއިރު، އޭނާ އެދިވަޑައިގަންނަވަނީ ކޮން އެއްޗެއްކަމެއް ނޭނގެ. އެފަދަ ރަސްކަލެއް އަޅުގަނޑުމެން ނުދެކެމު. އަޅުގަނޑުމެން ގަންނަން ބޭނުންވި ހުރިހާ އެއްޗެއް ދެއްވާފަ، އޭގެ އަގުވެސް އަނބުރާ ދެއްވި. އަހަރުމެންނަކީ ޞާލިޙު ނަބިއްޔެއްގެ ދަރިންތަކެއްކަން އެނގުމުން އޭނާ އެކަމަށް އުފާކުރެއްވި. އޭނާ އަގު އަނބުރާލައްވާފައި އެވަނީ ކަލޭގެފާނުގެ ޞާލިޙު ދުޢާއަށް އެދިވަޑައިގެން. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އޭނާއަށް ހެޔޮ ސަވާބު ދެއްވާނދޭ. އަޅަމެންނަށް އިޙްސާންތެރި ވަޑައިގެން ފަދައިން އިޙްސާންތެރި ވޮޑިގަންނަވާނދޭ. އަހަރެމެންގެ އަތުގަ އެންމެންނަށް ފުދޭވަރަށް ރެހި އެބަހުރި. އަހަރު ދުވަހަށް ފުދޭވަރު ވާނެ. ކާބޯތަކެތި ހުސްވުމުގެ ކުރިން އެ ހުރިހާ ތަކެއްޗެއް ވެސް ހޯދަން ޖެހޭނެ. އުމަރު ގަންދީ ބުނަން، މިގޮތުން އަހަރުމެންގެ މަޤްޞަދު ޙާޞިލު ކުރެވޭނެ. ކާ އެތިކޮޅު އިތުރު ކުރެވޭނެ. ކޮއްކޮ ރައްކާތެރި ކުރެވޭނެ. ޖަމަލެއްގެ އެއްޗެހި އިތުރަށް ލިބޭނެ. އޭރުން ފަސޭހައިން އެއްޗެހި މިނެދެއްވާނެ. އަހަރުމެންނާއެކީ ކޮއްކޮ ގެނައިކަން ރަސްގެފާނަށް އެނގިވަޑައިގަތުމުން އިތުރު އެއްވެސް ސުވާލެއް ނުކުރައްވާނެ. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، މާތް ﷲ ގަންދީ ޢަހްދު ކަށަވަރުވުމުގެ ކުރިން ކަލޭމެން ކުދިންނާއެކު އޭނާއެއް ނުފޮނުވާނަން. އެއީ ހިތްޕުޅު ހަމަޖެހޭ ވަރުގެ ޢަހްދެއް. މާތް ﷲ ގަންދީ ހުވާކޮށް ބުނޭ، އޭނާ ގޮވައިގެން ތިމަންކަލޭފާނު އަރިހަށް ތިޔަ ކުދިން އެނބުރި އަންނާނެ ކަމަށް. ތިޔަ ކުދިންނަށް މަޖްބޫރުވެގެން މެނުވީ، ތިޔަ ކުދިން ހަލާކުވެގެން ދަންދެން، ނުވަތަ މަރުވެއްޖައުމަށް ދާންދެން، ނުވަތަ ބަލިވެއްޖައުމަށް ދާންދެން، އޭނާ ދޫކޮށް ނުލާތި. އާދެ، ﷲ ގަންދީ ކަލޭފާނަށް ޔަގީންކޮށް އަރުވަން. އަޅުގަނޑުމެންނަށް މަޖްބޫރުވެގެން މެނުވީ، އޭނާ ބަހައްޓާފައެއް ނާންނާނަން. ބައްޕާފުޅު އަމުރު ކުރެއްވި ފަދައިން އެމީހުން މިޞްރަށް ވަނީ ތަފާތު ދޮރޯށިތަކުން. ޔޫސުފްގެފާނަށް އެކަލޭގެފާނުގެ ކޮއްކޯފުޅު ފެނިވަޑައިގެން، އެއީ އެކަލޭގެފާނުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޯފުޅު ބުންޔާމީން. ނަބީބޭކަލުންގެ ވަރުގަދަ ޢަޒުމްގާ އެކަލޭގެފާނު ދެމި ނުހުންނެވިނަމަ، އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ ޝުޢޫރުތަކުގެ މައްޗަށް އެވަގުތު ބާރެއް ނުފޯރުވުނީސް. މާތް ޢަޒީޒް، މިއޮތީ އަޅުގަނޑުމެންގެ ފަތް. މިއައީ އެދިވަޑައިގެން ކުއްޖާ ގޮވައިގެން. ގޮވައިގެން އަންނަން އަމުރުކުރެއްވި އަޅުގަނޑުމެންގެ ކޮއްކޮ މިހިރީ. މިހުރީ ހަމަ އަޅުގަނޑުމެން ޢަޒީޒް. ޔޫސުފްގެފާނު ސުވާލު ކުރެއްވި، ކަލޭގެ ނަމަކީ ކޮބާ؟ ބިންޔާމީން. މާނައަކީ ކާކުގެ ދަރިއެއްތަ؟ އެ ނަން ދެވުނީ އަޅުގަނޑުގެ މަންމަ މަރުވެފައިވާތީ. އަޅުގަނޑަށް ކިރުދޭން އުޅުނު ކޮންމެ މީހަކުވެސް މީ ކާކުގެ ދަރިއެއްތޯ އަހާ. މިހެން އަހާ ސަބަބަކީ ކޮންމެ ކުއްޖަކަސް މަންމައެއް ލިބިފައިވާތީ. އެކަމަކު އަޅުގަނޑަށް މަންމައެއް ލިބިފައެއް ނުވޭ. ޔޫސުފްގެފާނު ލޯފުޅުން ކަރުނަފޮދު އޮހޮރުވި. އެކަލޭގެފާނުގެ ކަރުނަފޮދު ވަންހަނާ ކުރައްވަމުން އެކަލޭގެފާނު މީހުންނަށް ވިދާޅުވި، މި ބަދަވީންނަށް ރަނގަޅަށް ކަމޭ ހިތާ މެހްމާންދާރީ އަދާކުރޭ. ގަނޑުވަރު ތެރޭގެ ގޯތި ތެރޭގަ ކުދި ކުދި ފޭލިގެތަކެއް ޖަހާ. އެމީހުންނަކީ ފޭލިގޭގަ ނިދަން ލޯބިކުރާ ބައެއް. ކޮންމެ ދެމީހަކަށް ފޭލިގެއެއް ޖަހާ. މާތް ޢަޒީޒް، އަޅުގަނޑުމެން އެންމެން މިއައީ ގޮދަން ގަތުމަށްޓަކާ މުދާ ހިފައިގެން. މިދިޔަ އަހަރު އަޅުގަނޑުމެން ގެންދިޔަ މުދާތައް ހުޅުވާ ބެލިއިރު، ގޮދަން ގަންނަން ގެނައި ފައިސާ ވަނީ ދެއްވާފަ. އަޅުގަނޑުމެންގެ ދީނުގަ އަގުނުދީ އެއްޗެއް ގަނެ އެއްޗެއް ކައި ހެދުމަކީ ޙަލާލު ކަމެއް ނޫން. އަޅުގަނޑުމެން މިއައީ އެ ފައިސާވެސް ހިފައިގެން. ވީމާ މި ފައިސާވެސް ބަހައްޓަވާ. ޔޫސުފްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ކަލޭމެންނަށް އެކަމަށް މަޢާފު ދެއްވައިފި. އެއިން ގޮދަން ގަނެ ނޫނީ އެ ހިފައިގެން ރަށަށް އެނބުރި ގޮސް ކަލޭމެން ބައްޕައަށް ދީ. ސާހިބާ ޢަޒީޒް، މި މީހާ ނޫން އެހެން ދެމީހުންނަށް ކެއުމާ ބުއިމާ ނިދުމުން ކަންތައް ހަމަޖެއްސިއްޖެ. އެމީހުންގެ ތެރޭގަ މީނާއަށް އެއްވެސް އެކުވެރިއެއް ނެތް. އަހަރެންގެ ބޭބެ ޔޫސުފް ދުނިޔޭގަ ހުރިނަމަ، އޭނާއެކު އަހަރެން ބަހައްޓާނެ. ޔޫސުފްގެފާނުގެ ލޯފުޅުން އަލުން ކަރުނަފޮދު އޮހޮރުނު. އަދި އެކަލޭގެފާނުގެ ބޭބެއިންނަށް ވިދާޅުވި، ކަލޭމެންގެ އަޚު މިހުރީ ބާކީވެ އެކަނިވެފަ. އޭނާ މުނިފޫހި ފިލުވާ ދޭނެ އަޚެއް ނެތް. ކަލޭމެން އެދޭނަމަ އޭނާ ތިމަންކަލޭގެފާނުގެ ބަޔަށް ލައްވަފާނެ. އެދިވަޑައިގަންނަވާ ގޮތަކަށް މާތް ޢަޒީޒް. މަނިކުފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް. މިގޮތުގެ މަތީން ޔޫސުފްގެފާނު އެކަލޭގެފާނު ކޮއްކޯފުޅާ ގިނިކަންޏާވެ ވަޑައިގަތުމަށް ރޭވި. އެކަލޭގެފާނު ކޮއްކޯފުޅު އެކަލޭގެފާނުގެ ހިޔާވަހިކަމުގެ ދަށަށް ގެންނަވާ ވިދާޅުވި، ކަލޭ އެކަނި ހުރީތީ ތިމަންކަލޭގެފާނު ކަލެއަށް އޯގާތެރި ވަޑައިގެންނެވީ. ތިމަންކަލޭގެފާނުގެ މަޖްލިސަށް މިގެންނެވީ ތިމަންކަލޭގެފާނާ މަޖްލިސްވުމަށާ މުނިފޫހިފިލުވާ ދިނުމަށް. ބިންޔާމީން، އިށީނދެ، އިށީނދެ. މިފަދަ ތަވާޟުޢު މަނިކުފާނުގެ ކިބައިން ވަރަށް ގިނައިން ފެނޭ ރަސްގެފާނު. ޔޫސުފްގެފާނު ވިދާޅުވި، ކަލޭގެ މަރުވެފައިވާ ބޭބެގެ ބަދަލުގަ ކަލޭގެ ބޭބެއަކަށް ތިމަންކަލޭގެފާނު ވެވަޑައިގަތުމަށް އެދެންތަ؟ މާތް ރަސްގެފާނު، ތިޔަފަދަ ބޭބެ ލިބޭނީ ކާކަށްތޯ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނާއެކީ އާދޭ ބިންޔާމީން. ޔޫސުފުގެ މަޤާމް ތިމަންކަލޭގެފާނަށް ކަލޭގެ ކިބައިން ލިބިވަޑައިގަންނަވާނެތަ؟ ކަލޭގެ ކިބައިން ތަސައްލީއެއް ލިބޭނެތަ؟ ނޫން މާތް ރަސްގެފާނު. އެއްވެސް މީހަކަށް އެއީ ޔަޢުޤޫބްގެފާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ކަމުގައި ވިޔަސް އެފަދަ މީހަކު ދެނެއް ނުލިބޭނެ. ޔޫސުފްގެފާނު ކީރިތި ކުރައްވާ ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ހަމަ ކަލޭގެ ބޭބެ. ބޭބެ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ޔަޢުޤޫބުގެފާނުގެ ޔޫސުފް. ޔޫސުފް. ތިޔައީ ހަމަ ޔޫސުފްތަ؟ ޔޫސުފް. އެހެން ޔަޢުޤޫބުގެފާނާ އިބްރާހީމްގެފާނުގެ ވެރިރަސްކަލާނގެ ގަންދީ ވިދާޅުވަން. އަހަންނަށް އެ ދޮލޮލުން އެނގިއްޖެ. ﷲ ގެ ވަޙީގެ ބަސްފުޅު ދޮގެއް ނުވާނެ. މާތް ﷲ އެންގެވި އެންގެވުމުގެ މަތިން ކަލޭގެފާނު ދުނިޔޭގަ ހުންނެވިކަން ބައްޕާފުޅަށް ފެނިވަޑައިގަންނަވާ. އެކަލޭފާނަށް އެނގިވަޑައިގަންނަވާ. ކަލޭފާނު އެނބުރި ވަޑައިގަންނަވާނޭކަން. ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ހަމަ ކަލޭގެ ބޭބެ. އެމީހުން ކަލެޔާމެދު ކަންތައް ކުރާ ގޮތާމެދު ހިތާމަ ނުކުރޭ. ﷲ ގަންދީ ދަންނަވަން. އެމީހުން ގާތަށް އަޅުގަނޑު ފޮނުއްވާ ނުލައްވާ. ވިދާޅުވި، ތިމަންކަލޭގެފާނު ނެތުމުން ޔަޢުޤޫބުގެފާނު ހިތާމަ ކުރައްވާ. ކަލޭ ނެތުމުން އެކަލޭފާނު ހިތާމަފުޅު އަދި ވަކިން ބޮޑުވާނެ. އެކަމަކު، ކަލޭގެފާނު އަޅުގަނޑު ހިފަހައްޓަވައިފި ނަމަ، އެކަލޭފާނު އެދިވަޑައިގަތުން އިތުރުވުން އެކަށީގެންވޭ. އަދި އަހަރެން ސަބަބުން އަހަރެމެންނަށް އަލުން އެއްތަން ވެވިދާނެ އިރާދަކުރެއްވިއްޔާ. ޔޫސުފްގެފާނަށް އެކަލޭގެފާނުގެ ކޮއްކޯފުޅު އެތާނގާ ހުންނެވުމަށް އެދިވަޑައިގަންނަވާ މިންވަރު ފެނިވަޑައިގެން އެކަމާމެދު ވިސްނެވި. އަދި އެއަށްފަހު ވިދާޅުވި، ކޮއްކޯ، ތިމަންކަލޭގެފާނުގެ އަރިހުގާ ކަލޭ ހައްޔަރުކޮށްފާ ބެހެއްޓެވުމަށްޓަކާ ކޮން ބަހަނާއެއްތަ ދައްކަވާނީ؟ ތިމަންކަލޭގެފާނު މި ވަންހަނާ ކުރައްވަވާ ކަންތައް ނޭނގޭ ފަދަ ގޮތަކަށް އެކަން ކުރައްވާނީ ކިހިނެއްތަ؟ ސަބަބަކާ ނުލާ ކަލޭ ބަންދުކުރާނީ ކިހިނެއްތަ؟ ކަލޭގެ މައްޗަށް ތުހުމަތެއް ސާބިތުކުރަން ޖެހިވަޑައިގަންނަވާ. ކަލޭ ނޭދޭ ކަމެއް ކަލެޔަށް ނިސްބަތް ކުރެވިދާނެތަ؟ އެންމެ ރަނގަޅު. ވަރިހަމަ. އެކަމަކު އެމީހުންނާ އަޅުގަނޑު ހަވާލު ނުކުރައްވާ. ވިދާޅުވި، ތިމަންކަލޭގެފާނު އަތްޕުޅުގާ ރަން ސުވާއެއް އެބައޮތް. އެއީ ރަސްގެފާނު މިނެ ދެއްވާ މިން. ތިމަންކަލޭގެފާނަސް މިނުއްވަވަނީ އެއީ. އެއީ އަގުހުރި އެއްޗެއް. ކަލޭ ފުރަން އުޅެނިކޮށް ކަލޭގެ އެއްޗެހިތައް ތެރެއަށް އެ ލައްވަވާނަން. ވައްކަމުގެ ތުހުމަތު ކަލޭ ބޮލުގަ އެޅުވުމަށްޓަކާ، އަދި ކަލޭ މިތާ ބެހެއްޓެވުމަށްޓަކާ. އޭ ރަސްގެފާނުގެ މަތިން އަހަރެމެން ފޫހިވެއްޖައިން. އަހަރެމެން މިހާރު މިތިބީ ހުރިހާ ކަމަކުން ދުރުގާ އެކަނި. އަހަރެމެންނާއެކު އެހެން މީހަކު ނެތް. ނިކަން ބުނެބަލަ. ޔަޢުޤޫބްގެ އަރިހަށް އަހަރެމެން ދާނީ ކޮން މޫނަކާގެން؟ ކަލޭމެން މާތް ﷲ ހެކިކޮށް އަހުދު ކަށަވަރެއް ހިފާފާވާކަން ހަނދާން އެބަހުރިތަ؟ ބިންޔާމީން ރައްކާތެރިކަމާއެކު ބައްޕާފުޅާ ހަމަޔަށް ގެންދަން. ކުރިން ކަލޭމެން ވަނީ ޔޫސުފަށް ލަނޑުދީފަ. ކަލޭމެން ޔޫސުފް މުޅި އުމުރަށް ނަގާލާ ބައްޕަޔަށް މުސީބާތް ޖެއްސީމު. ކީއްތަ ކުރަންވީ؟ އަހަރެން މިސްރަކަށް ނުދާނަން. ބައްޕަ އަމުރުފުޅު ދެއްވަންދެން ނުވަތަ މާތް ﷲ އެހެން މަގެއް ދައްކަވަންދެން. އަހަރެންގެ އަޚް ގޮވައިގެން އެނބުރި ދިޔުން ނުވަތަ އަހަރެން ބަލިވެ ނުކުޅެދުން. އޭރުން ﷲ ގެ ޙަޟްރަތުގަ ޢުޛުރުވެރި ވެވޭނެ. އަހަރެމެންނޯ؟ ކަލެޔާއެކު މިތާ މަޑުކޮށްފިނަމަ އަހަރެމެންނަށް ވީގޮތެއް ނޭނގިގެން ކަންބޮޑުވެގެން ބައްޕާފުޅު އަވަހާރަވެދާނެ. އެނބުރި ދާންވީތަ؟ ކޮން މޫނަކާގެންތަ އެނބުރި ދާނީ؟ ކަލޭމެން ބައްޕަ އަރިހަށް ގޮސް ދަންނަވާ އޭނާގެ ދަރިފުޅު ވައްކަން ކުރި ވާހަކަ. އަހަރެމެން މި ދަންނަވަނީ އަހަރެމެންނަށް އެނގިފާވާ އެއްޗެކޭ. އަހަރެމެންނަށް ޣައިބުގާވާ ކަމެއް އެނގޭނެ ނުވޭ. އަހަރެމެންނަށް އޭނާ ވައްކަން ކުރާނެކަން ކުރިން އެނގުނު ނަމަ، އޭނާއެއް ނުގެންދިޔައިމުހޭ. ބަސް ގަބޫލެއް ނުކުރައްވާނެ. ލޭން ތަތްތެޅިފަވާ ގަމީސް ގެންގޮސް އެރުވި ދުވަހު ވީގޮތަށް އަހަރެމެންނާ މެދު ޝައްކު ކުރައްވާނެ. ދަންނަވާ އެކަންތައް ހިނގާފާވަނީ އެންމެންގެ ކުރިމަތީގައޭ. ފާސްކޮށް ބެލުން އޮތީވެސް ގާފިލާގެ އެންމެންގެ ކުރިމަތީގައޭ. ޢަޒީޒުގެ ކުރިފުޅުމަތީގަ ކުރެވުނު ޝަރީޢަތުގެ ޚަބަރު މުޅި މިސްރުގަ މިހާރު ވަނީ ފެތުރިފައޭ. އިތުބާރު ކުރައްވާ މީހަކު ފޮނުވާށޭ. އަޅުގަނޑުމެން އެރަށުގަ ތިބި ރަށާ ސުވާލު ކުރައްވާށޭ. އަދި ގާފިލާޔާ ސުވާލު ކުރައްވާށޭ. އަޅުގަނޑުމެންނަކީ ތެދު ދަންނަވާ ބައެއްކަން ކަށަވަރޭ. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ވީމާ ކެތްތެރިވުން އެންމެ ރަނގަޅޭ. މާތް ﷲ އެ ހުރިހާ އެންމެން ތިމަންކަލޭގެފާނާ އެއްތަން ކުރައްވާނެ. ހަމަކަށަވަރުން އެންމެ މޮޅަށް ހުރިހާ ކަމެއް ދެނެވޮޑިގަންނަވާ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ އެއީ. އެމީހުންނާ ވަކިވަޑައިގެން ވިދާޅުވި، ޔޫސުފްގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމަށް، ހިތާމަފުޅުން ގޮސް އެކަލޭފާނު ލޯފުޅު ހުދުވެގެން ދިޔަ، އެކަމަކު ކޯފާފުޅު ބޭރަކަށް ނުދައްކަވާ. ﷲ ގަންދީ ދަންނަވަން ބައްޕަ ޔޫސުފްގެ ހަނދާނުން ވޭނާ ކެކުޅުން ގިނަވެ ހިތާމަޔާ ފިކުރު ބޮޑުވެ ސިކުނޑި ގޯސްވެއްޖެ. އެންމެ ފަހުން ހަލާކުވެ ވަޑައިގަންނަވާނެ. ކަލޭފާނު ދެކެ ލޯބިވާތީ މި ދަންނަވަނީ. ކީރިތި ކުރެއްވުން ހުއްޓާލައްވާ. އޭރުން ބައްޕާފުޅުގެ ތިޔަ ލޯފުޅަށް މުޅިން ފަސޭހަފުޅުވެ ރަނގަޅުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ނިކަމެތިކަމާ ހިތާމަފުޅާ ބެހޭގޮތުން ޝަކުވާ މިދަންނަވަނީ މާތް ﷲ އަށް. ކަލޭމެންނަށް ނޭނގޭ އެތައް އެއްޗެއް ﷲ ގެ ޙަޟްރަތުން އެނގިވަޑައިގަންނަވާ. ޔޫސުފް ދުނިޔޭގަ ހުންނެވި ޚަބަރު މާތް ﷲ ކަލޭގެފާނަށް ދެއްވީތޯ؟ ވިދާޅުވި، މާތް ﷲ އަބަދުވެސް ތިމަންކަލޭގެފާނަށް އިޙްސާންތެރިވެވަޑައިގަންނަވާ. އެހެންކަމުން އެކަލާނގެއާ މެދު އަބަދުވެސް ރަނގަޅު ގޮތުގަ މެނުވީ ހީނުކުރަން. ދަރިންނޭ، ކަލޭމެން މިޞްރަށް ގޮސް ޔޫސުފާ އޭނާ ކޮއްކޮ ފެނޭތޯ ބަލާ. މާތް ﷲ ގެ ރަޙްމަތާ އުއްމީދު ކަނޑާނުލާ. ކާފިރުން މެނުވީ ﷲ ގެ ރަޙްމަތާ މާޔޫސް ނުވޭ. ޔޫސުފްގެފާނު އެކަލޭފާނު ކޮއްކޯފުޅަށް ވިދާޅުވި، ކަލޭގެ ބޭބެއިން އަތުވެއްޖެ. ތިމަންކަލޭފާނުގެ ނަފްސު މިހާރު ވަނީ އެމީހުންނާ މެދު ސާފުވެފަ. ބައްޕާފުޅަށްޓަކާ ދެން ތިމަންކަލޭފާނަށް އިތުރަށް ކެތެއް ނުކުރެއްވޭނެ. ދެން ބިންޔާމީނަށް ވަންހާވަޑައިގަތުމަށް އިޝާރާތް ކުރެއްވި. އެމީހުންނަށް ބިންޔާމީން ނުފެންނަ ގޮތަށް، އެކަމަކު އޭނާއަށް އެމީހުން ފެނިވަޑައިގަންނަވާ ގޮތަށް. މާތް ޢަޒީޒް، އަޅުގަނޑުމެންނަށް ބަދުނަސީބު ކުރިމަތިވެއްޖެ. ޔޫސުފްގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ދެއްވަވާ ގޮދަނަށް އަގުދިނުމަށްޓަކާ ކަލޭމެން މިފަހަރު ގެނައީ ކޮން މުދަލެއްތަ؟ މާތް ޢަޒީޒް، އަޅުގަނޑުމެން އަތުގަ ރިއްސެއް، މާމުޔެއް އަދި އެހެންވެސް އެއްޗެއް މިއަދަކު ނެތް. އަޅުގަނޑުމެން މިފަހަރު މިއައީ ވަރަށް މަދު މުދާކޮޅަކާއެކު. އެއީ މީހުން ގަންނާނެ އެއްޗެއް ވެސް ނޫން. އަދި މަގުބޫލުވާނެ އެއްޗެއް ވެސް ނޫން. އަޅުގަނޑުމެން މި މުދާކޮޅު މި ހުށަހަޅަނީ މި ގަންނާނެ މީހަކު ވާނެ ކަމަށް. މާތް ޢަޒީޒް، އަޅުގަނޑުމެންނަށް މިނެދެއްވާ، އަދި މި މުދާކޮޅު ގަބޫލު ކުރައްވާ، އަގުނުދެވޭ އެއްބައި އަޅުގަނޑުމެންނަށް ޞަދަޤާތް ކުރައްވާ. ވިދާޅުވި، ކަލޭމެން ޖާހިލުންގެ ގޮތުގަ ތިބެ ޔޫސުފަށާއި އޭނާގެ ކޮއްކޮއަށް ހެދި ގޮތް ހަނދާން އެބަހުރިތަ؟ މިއޮތީ އަޅުގަނޑުމެންގެ ބައްޕާފުޅުގެ ފަތްކޮޅެއް. ވިދާޅުވި، ކިޔާބަލަ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ދަރިކަލުން ﷲ ގެ ބިޝާރަތްކަމުގަވާ، އިސްޙާޤުގެ ދަރިކަލުން ﷲ ގެ ޞަފިއްޔުކަމުގަވާ ޔަޢުޤޫބުގެ ފަރާތުން މިޞްރުގެ ޢަޒީޒަށް. އަހަރުމެންނަކީ އިމްތިޙާނަށް ކުރިމަތި ކުރައްވާފައިވާ ޢާއިލާއެއްކަން ދެނެވަޑައިގަންނަވާ. ތިމަންކަލޭފާނު ވައްކަމެއް ނުކުރަން، ވައްކަން ކުރާ ކުއްޖަކު އުފަންވެސް ނުކުރުވަން. ވައްސަލާމް. ޔޫސުފްގެފާނަށް އެކަލޭގެފާނުގެ ނަފްސުގެ މައްޗަށް ބާރެއް ނުދެއްކެވުނު. ކީރިތިފުޅު ކުރެއްވިއްޖެ އެކަލޭގެފާނުގެ އަޚުންގެ ކުރިމަތީގަ އެމީހުން ބަލަން ތިއްބާ ކަރުނަ ފޮދު ކޯތާފަތްޕުޅު މައްޗަށް އޮހޮރިގެން ފައިބައިގެން ދިޔަ. އެއަށްފަހު ޔަޢުޤޫބުގެފާނު ފަތްކޮޅުގަ ހިއްޕަވާ އޭގަ ބޮސް ދެއްވި. އަދި ވަސް ބެއްލެވި. އެހިނދު ކީރިތި ކުރެއްވުން އިތުރު. ތިޔައީ ހަމަ ޔޫސުފްތަ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ޔޫސުފް. މި ހުންނެވީ ތިމަންކަލޭގެފާނު ކޮއްކޯފުޅު. މާތް ﷲ އަހަރެމެންނަށް މިވަނީ ނިޢުމަތް ދެއްވާފަ. މާތް ﷲ އަށް ތަޤްވާވެރިވެ ކެތްތެރިވި މީހަކަށް މާތް ﷲ އިޙްސާންތެރިވެ އަޖުރު ނަންގަވާ ނުލައްވަވާ. ގަންދީ ބުނަން. މާތް ﷲ ވަނީ ކަލޭގެފާނު މަތިވެރި ކުރައްވާފަ. އަޅުގަނޑުމެންނީ ކުށްވެރިންތަކެއް ކަމުގަ ލައްވާފަ. ވިދާޅުވި، މިއަދު ކަލޭމެންގެ މައްޗަށް މަލާމާތެއް، އިހާނާތެއް، އެއްޗެހި ކިޔުމެއް ނެތް. މާތް ﷲ ކަލޭމެންނަށް ފާފަ ފުއްސަވާ، ކަލޭމެންގެ ޢައިބުތައް ފޮރުއްވާ ދެއްވާ، ރަޙްމަތް ލައްވާނެ. ޖިބްރީލުގެފާނު ޔޫސުފުގެފާނަށް ވިދާޅުވި، ކަލޭގެފާނުގެ ޤަމީސްކޮޅު ބައްޕާފުޅަށް ފޮނުއްވާ. މާތް ﷲ މި ގަމީހުގެ ވަހުގެ ސަބަބުން ޔަޢުޤޫބުގެފާނުގެ ލޯފުޅު އަލުން އަލިކުރައްވާނެ. ޔޫސުފްގެފާނަށް ﷲ ގެ ވަޙީކަން އެނގިވަޑައިގެން، ގަމީސްކޮޅު ބާލުއްވަވާ، މާތް ﷲ އެކަލޭގެފާނަށް ދެއްވި ޚަބަރު އެކަލޭގެފާނު އަޚުންނަށް އެންގެވި. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު މި ޤަމީސްކޮޅު ހިފައިގެން، ބައްޕާފުޅުގެ އަރިހަށް ގޮސް އެކަލޭގެފާނު މޫނުމައްޗަށް އެއްލާ ފެނިވަޑައިގަތުން ލިބިވަޑައިގަންނަވާނެ. ޔޫސުފްގެފާނު އެކަލޭގެފާނު ޤަމީސްކޮޅު އެކަލޭގެފާނު ކުރިފުޅުމަތީ ފެތުރުއްވެވި ހިނދު، ވައިރޯޅި ޖެހި ޤަމީސްކޮޅު ތަޅުވާލި. އަދި އޭގާ ހުރި ޔޫސުފްގެފާނުގެ ވަސްފުޅު ޝާމްގާ ހުންނެވި ޔަޢުޤޫބުގެފާނުގެ އަރިހަށް ދިޔަ. އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އެވަގުތު އެރި، އެއީ އެކަލޭގެފާނުގެ ދަރިކަލުން ޔޫސުފްގެފާނުގެ ވަސްފުޅުކަން. ޤާފިލާ މިޞްރުން ދަތުރަށް ފެށި ހިނދު ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ޔޫސުފުގެފާނުގެ ވަސްފުޅު އެބަ ދުވާ، ތިޔަ ކުދިން ކަމަކާ މަތި ނުކުރާނެ ނަމަ ޚަބަރު ދެއްވާ ހުށީމު. ކާފާފުޅާ. މީގެ 40 އެތައް އަހަރެއް ކުރިން ޔޫސުފްގެފާނު އަވަހާރަވެއްޖެ ނޫންތޯ؟ ކަލޭގެފާނު ތިޔަ ވިދާޅުވާ ބަސްފުޅުތަކަކީ ކާފަ ދަރިދަރިކޮޅުން ޅިޔަން ފަހަރިން ކަލޭގެފާނު ދެކެ ރުޅިއައިސް ނުކިޔަމަންތެރި ކުރުވާނެ ފަދަ ބަސްފުޅެއް. ކަލޭގެފާނު އަދިވެސް ޔޫސުފްގެ މަތިން ހަނދުމަފުޅު ނުނެތޭ. ސާހިބާ ޔަޢުޤޫބް، މިޞްރުގެ ޕޯސްޓް ބަހާ ބަޔަކު އެބަ އާދޭ އަހަށް ސަވާރުވެގެން. ހީވަނީ ފިރުޢައުނުގެ ސިފައިންހެން. ﷲ ގެ ސޮފީ ޔަޢުޤޫބުގެފާނަށް ސަލާމް ދަންނަވަން. ޔަޢުޤޫބުގެފާނު ސަލާމަށް ރައްދު ދެއްވާ ވިދާޅުވި، ތިޔައީ މިޞްރުގެ ކާކުތަ؟ އަޅުގަނޑަކީ މި ގަމީހުގެ ވެރިޔާ ފޮނުވި މީހެއް. ހެޔޮ ޚަބަރާއިގެން އައި މީހާ އައިސް އެކަލޭގެފާނުގެ މޫނުފުޅު މައްޗަށް ޤަމީސްކޮޅު އެއްލުމުން ޔަޢުޤޫބުގެފާނަށް ފެނުން ލިބިވަޑައިގެން. ކާފާފުޅާ، ކަލޭފާނަށް އަޅުގަނޑު އެބަ ފެނިވަޑައިގަންނަވާ. ޔޫސުފްގެ ސަބަބުން ﷲ އޭނައަށް ލޮލުގެ އަލިކަން އަނބުރާ ދެއްވާފި. އަދި ޔޫސުފްގެ ގަމީހުގެ ވަހުގެ ސަބަބުން. އެއީ ކުޅަދުންވަންތަކަމުގެ ދަލީލެއް. އެއީ މުޢުޖިޒާތެއް. ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ވިދާޅެއް ނުވަންތަ؟ ތިމަން ކަލޭގެފާނަށް ﷲ ގެ ޙަޟްރަތުން ކަލޭމެންނަށް ކަންތައްތަކެއް އެނގިގެން ވާ ވާހަކަ. އެޔަށްފަހު ހެޔޮ ޚަބަރާގެން އައި މީހާ ދިމާއަށް އެނބުރިވަޑައިގެން އެއްސެވި، ޔޫސުފްގެފާނު ކިހިނެއްތަ؟ އޭނައަކީ މިޞްރުގެ ރަސްގެފާނު. ވިދާޅުވި، ވެރިކަމަކީ ފިލައިގެންދާ ކަމެއް، އެކަން ކުރައްވާނީ ކީއް؟ އެކަން އޮތީ އެހެން މީހެއްގެ އަތުގަ، އެކަމަކު މިއަދު އެއޮތީ އެކަލޭފާނުގެ އަތްޕުޅުގަ، އޭނާގެ އަތްޕުޅުން އެހެން މީހެއްގެ އަތަށް އެކަން އަރާނެބާ؟ ސާހިބާ ﷲ ސޮފީ ޔަޢުޤޫބް އެބޭފުޅުން މިޞްރުން އެނބުރި ވަޑައިގެންފި. ﷲ ގެ ސަލާމާ ޞަލަވާތާ ބަރަކާތް ކަލޭގެފާނަށް ލައްވާށި ބައްޕާފުޅާ. ﷲ ގެ ސަލާމާ ޞަލަވާތާ ބަރަކާތް ކަލޭގެފާނަށް ލައްވާށި ބައްޕާފުޅާ. ޔަޢުޤޫބުގެފާނު ސަލާމަށް ރައްދު ދެއްވި. ބައްޕާފުޅަށް މިހާރު އެބަ ފެނިވަޑައިގަންނަވާ. ތަންތަން ފެނިވަޑައިގަންނަވާ. ޔޫސުފްގެ ޚަބަރު ތެދު. މާތް ﷲ ބައްޕަޔަށް ފެނުން ދެއްވައިފި. ޔޫސުފަކީ ހަމަ ކަށަވަރުން ރަސޫލެއް. ﷲ އަށް ސަޖިދަ ކުރޭ. ކަލޭމެންނަށް މިހާރު ތިޔަ ފެންނަނީ ކުޅަދުންވަންތަކަމުގެ މަތިވެރި އާޔަތެއް. ބައްޕާފުޅާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާ ދެއްވާތޯ ދަންނަވާ. އަޅުގަނޑުމެންނަކީ ކުށްވެރިންތަކެއް. ބައްޕާފުޅާ، އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވަން ދުޢާ ކޮށްދެއްވާ. އަޅުގަނޑުމެންނަކީ ކުށްވެރިންތަކެއް. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ޔޫސުފްގެފާނާ މެދު ކެތްތެރިކަން ކުޑަވި ކުޑަވުމަށް ތިމަންކަލޭގެފާނަށް ފާފަ ފުއްސަވާ. ތިމަންކަލޭގެފާނު ދަރިން އެކުދިންގެ އަޚާޔާ މެދު ކުރި ނުބައި ކަންތަކަށް ފާފަ ފުއްސަވާ ދެއްވާ. ޔޫސުފް ވަނީ މާފް ދެއްވާފަ. މިހާރު ކަލޭގެފާނުވެސް މާފް ދެއްވައިފީމު. އެކަމަކު ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. އުފާވެރި ޚަބަރެއް ﷲ ދެއްވައިފުމަށް ދާންދެން. ކަލޭގެފާނު ދުޢާ އިޖާބަ ކުރައްވާ މާފް ދެއްވާ. އަޅުގަނޑުމެންނަށް އެކަން މާތް ﷲ އަންގަވައިފުމަށް ދާންދެން. ވިދާޅުވި، ތިޔަ ކުދިންނަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް ﷲ އަށް ދަންނަވާނަން. ހަމަކަށަވަރުން އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ އަހުލުންނާއިގެން ޔޫސުފްގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވުމުން ބައްޕާފުޅުމެންނަށް ހިޔާވަހިކަން ދެއްވާ ވިދާޅުވި، ﷲ ގެ އިރާދަފުޅާއެކު އަމާންކަން ލިބިވަޑައިގެންފައިވާ ޙާލުކޮޅުގަ މިޞްރަށް ވަދެވަޑައިގަންނަވާ. އެކަލޭގެފާނުގެ މައިފުށުގެ ބޮޑުދައިތާފުޅު ލައްޔާއަކީ މަންމާފުޅުގެ މަޤާމުގަ ޔަޢުޤޫބުގެފާނު އަރިހުގައި އިންނެވި ކަމަނާއެއް. އެކަލޭގެފާނުގެ ބައްޕާފުޅާ މަންމާފުޅު ޢަރުޝުގެ މައްޗަށް ނަންގަވާ ބައިންދެވި. އެހިނދު އެންމެން އެކަލޭގެފާނު އަދަބު ތަޢުޒީމް އަދާ ކުރެއްވި. ވިދާޅުވި، ބައްޕާފުޅާ، މިއީ ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެން ހުވަފެންފުޅުގެ ތަޢުބީރު. ތިމަންކަލޭގެފާނު ވެރިރަސްކަލާނގެ މިއަދު މިވަނީ އެ ހުވަފެންފުޅު ތެދު އެއްޗެއްކަމުގަ ލައްވާފަ. އެކަލާނގެ ތިމަންކަލޭގެފާނު ޖަލުން ސަލާމަތް ކުރައްވާ މާތްކޮށް ހިއްތެވި. އަދި ތިޔަބޭކަލުން ބާދިޔާއިން އަޅުގަނޑުގެ ގާތަށް ގެންދެވި. ތިމަންކަލޭގެފާނާ ތިމަންކަލޭގެފާނުގެ އަޚުންނާ ދެމެދުގައިވާ ގުޅުން ޝައިޠާނާގެ ސަބަބުން ނުބައި ފާސިދުވުމަށްފަހު، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަންތައްތައް މޮޅަށް ރާއްވަވާ ހިންގަވާ ރަސްކަލާނގެ. މިސްރުގެ ޢަޒީޒުގެ ގަނޑުވަރުގައި ޔޫސުފްގެފާނާ އެހެނިހެން ބޭފުޅުންނާއެކު އެތައް އަހަރެއް ހޭދަ ކުރެއްވުމަށްފަހު އެންމެ ބާއްޖަވެރި އުފާވެރި ޙާލުކޮޅުގައި ހުންނަވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަޢުޤޫބުގެފާނަށް ވަޙީ ފޮނުއްވެވި. އެކަލޭގެފާނުގެ ބޭފުޅުން އެކަލޭގެފާނުގެ ދާންކޮޅު ކައިރީގައި ތިއްބެވި. އެކަލޭގެފާނު ވިދާޅުވި، ދަރިންނޭ، ތިމަންކަލޭގެފާނަށް ފަހު ތިޔަބައިމީހުން އަޅުކަން ކުރާނީ ކޮން އެއްޗަކަށް؟ އަޅުކަން ކުރާނީ މާތް ﷲ އަށް. އަޅުކަން ކުރާނީ މާތް ﷲ އަށް. ކަލޭގެފާނުގެ ކާބަފައިންގެ ކަލާނގެއަށް. ކަލޭގެފާނުގެ ކާބަފައިންގެ ކަލާނގެއަށް. އިބްރާހީމްގެފާނާ. އިބްރާހީމްގެފާނާ. އިސްމާޢީލްގެފާނާ. އިސްމާޢީލްގެފާނާ. އިސްޙާޤްގެފާނު. އިސްޙާޤްގެފާނު. އަޅުކަން ކުރި އެއްކައުވަންތަ އިލާހަށް. އަޅުކަން ކުރި އެއްކައުވަންތަ އިލާހަށް. އަޅުގަނޑުމެން އެފަރާތަށް އިސްލާމް ވެގެންވަމު. އަޅުގަނޑުމެން އެފަރާތަށް އިސްލާމް ވެގެންވަމު. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ދަރިންނޭ، މާތް ﷲ ތިޔަކުދިން ވަނީ ދީން އިޚްތިޔާރު ކޮށްދެއްވާފަ. ތިޔަކުދިން މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ މަރުވެގެން ނުދާތި.